주말인 오늘 전국을 촉촉히 적시는 봄비 소식이 있습니다. 대부분 지역에 비가 내리겠는데요. 서울, 경기도와 충청도, 제주도는 5mm 내외로 가끔 비가 지나겠고 그 밖의 지역은 5에서 20mm가 되겠습니다. 이 비는 밤이면 대부분 그치겠지만 경기 동부는 내일까지 이어지겠습니다. 또 일부 산지에는 눈이 올 가능성이 있습니다. 오늘은 서해상에서 동진하는 기압골의 영향을 받다가 차차 벗어나겠습니다. 일부 중부지방은 건조주의보가 발효 중인데요. 비의 양이 많지 않기 때문에 건조함을 달래주긴 어렵겠습니다. 비가 내리면서 낮에도 기온이 크게 오르지 않겠습니다. 중부지방 서울 11도, 청주 9도로 어제보다 4도에서 5도가량 낮겠습니다. 남부지방은 광주와 부산 13도로 어제와 비슷하거나 조금 낮겠습니다. 휴일인 내일 서울의 아침 기온이 3도로 출발하고 낮 동안 서울과 전주 12도, 대구 11도 예상됩니다. 바다의 물결은 동해 먼바다와 남해 먼바다에서 최고 2m로 일겠습니다. 오늘 동해안에는 돌풍과 함께 천둥, 번개를 유의해 주셔야겠습니다. 기온은 평년과 비슷하겠는데요. 다음 주 수요일에는 제주도와 남부지방, 충청도에 비 예보가 있습니다. 날씨였습니다. 네,